హే గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను అమెజాన్లో ట్రైపాడ్ ఆర్డర్ చేశాను. ఇప్పుడు అది అన్బాక్స్ చేస్తున్నాను. ప్యాకేజ్ అయితే ఇలా ఉంది. చాలా లైట్ వెయిట్ ఉంది. ఇది ఇన్సైడ్ ప్రోడక్ట్ ఉందో లేదో అన్నట్టుగా ఉంది ప్యాకింగ్. ఇందులో 2 ఐటమ్స్ ఇచ్చారు, ట్రైపాడ్ అండ్ ఫోల్డర్. ఫస్ట్ ట్రైపాడ్ చూద్దాం. 13-inch flexible Gorilla Pad tripod with mobile attachment for action cameras and mobile phones. Suitable for digital video or still cameras and smartphones. Lightweight and 350 grams weight. 13-inch in height. 1/4 inch screw for secure mount. ఇది లైట్ వెయిట్ అండ్ పోర్టబుల్ ఉంటుంది, విచ్ కెన్ బీ క్యారీడ్ ఇన్ ఎనీ పర్స్, బ్యాగ్, బ్యాక్ ప్యాక్ ఆర్ ఎనీ జాకెట్ పాకెట్, అండ్ విచ్ షోస్ ట్రైపాడ్ పోర్టబిలిటీ. దిస్ ultra light tripod can easily fit in your camera bag also. Coming to phone holder, the holder comes with rubber grips on both top and bottom for secure and better placements. ఇంకొకటి ఏంటంటే, ఇందులో ఫోన్ హోల్డర్లో 2 సైడ్స్ మనకి ఇచ్చారనమాట. 2 వేస్లో పెట్టుకోవచ్చు. అంటే కెమెరాస్ పెట్టుకోవడానికి ఒక సైడ్ మనకు హోల్ ఇచ్చారు, నెక్స్ట్ మొబైల్ పెట్టుకోవడానికి కూడా ఇంకొక సైడ్ ఇచ్చారు సైడ్లో. సో 2 వేస్లో యూజ్ చేయొచ్చు దీన్ని. చూడ్డానికి ఇది విడ్త్ చాలా చిన్నగా కనిపిస్తుంది. ఒక సైడ్ మనం ఇలా పుల్ చేసినట్లయితే మొబైల్ కరెక్ట్గా సెట్ అవుతుంది. ఇక్కడ చూస్తున్నారు కదా మీరు, నేను బిఫోర్గా చెప్పినట్టు ఫస్ట్ హారిజాంటల్ పొజిషన్లో నేను ఇది స్క్రూ ఫిట్ చేస్తున్నాను. సో ఇలా హారిజాంటల్ వేలో పెడితే ఏమవుతుందంటే మనకు కెమెరాస్ పెట్టుకోవడానికి సెట్ అవుతుంది ఇది. అండ్ నౌ ఇది వర్టికల్ పొజిషన్ అనమాట, మొబైల్స్ యూజ్ చేయడానికి. ఇలా ఇలా ఒక సైడ్ టాప్లో మనము పుల్ చేసేస్తే మొబైల్ కరెక్ట్గా సెట్ అవుతుంది. ఇలా ఫిట్ చేయాలి స్క్రూలో. నాకైతే ఈ ట్రైపాడ్ చాలా బాగా నచ్చింది అండ్ హెల్ప్ఫుల్ కూడా. విత్ రీజనబుల్ ప్రైస్ 499 రూపీస్కే నేను బై చేసా ఇది. మీకు ఇంకా ఏమైనా డీటెయిల్స్ కావాలంటే నేను డిస్క్రిప్షన్లో లింక్ షేర్ చేస్తున్నాను, అక్కడ మీరు చెక్ చేసుకోండి.